혹시 아직도 똑바로 누워서 주무시나요? 편하게 보일 수 있지만 등을 바닥에 딱 붙이고 자는 습관은 오히려 허리와 목 건강에 독이 될 수 있습니다. 1. 허리 통증 유발. 허리 뒤쪽이 뜨게 되어 척추에 무리한 압박이 가해집니다. 2. 콧골이와 수면 무호흡. 기도가 눌려 숨쉬기가 어려워질 수 있습니다. 3. 소화불량. 위장이 눌려 자는 동안 더부룩함을 유발하죠. 옆으로 누워 무릎 사이에 베개를 끼우거나 등 밑에 작은 쿠션을 대는 것이 더 좋습니다. 수면 자세 하나로 당신의 10년이 달라질 수 있습니다. 내용이 좋았다면 구독과 좋아요 부탁드립니다.